올 여름 진짜 미쳤지 않아? 우리 집 고양이도 에어컨 바로 밑에 붙어 살더라 크크. 어느 날은 이렇게 퍼져 있길래 얘가 고양이인지 물개인지 모르겠더라. 그래서 얘를 데려왔다. 통 위에 물이랑 얼음 쏙 넣으면 요놈이 하아 하고 찬 바람을 뿜어줘 크크. 가습도 되고 미스트도 되고 딱 내 취향. 심지어 고양이 귀 달렸다고요? 어쩔 거냐고. 이 귀여움, 디자인이 반칙이야 이건. 요즘 책상에 앉을 때마다 얘랑 같이 앉아. 나도 살고 고양이도 살았음. 광고 아님 진심임. 이건 갱. 만족 대만족. 시원하고 귀여워서 필수템이야. 빙또삿? 인정이야 이건.